ఒక విత్తనం భూమిలో ఉన్నప్పుడు దాన్ని ఒక పురుగు తినాలని చూస్తుంది, దాని నుంచి తప్పించుకొని మొక్క అయినాక దాన్ని ఒక పక్షి తినాలని చూస్తుంది, దాని నుంచి కూడా తప్పించుకొని పెద్దగా అయినాక దాన్ని ఒక పశువు తినాలని చూస్తుంది. ఇవన్నిటి నుంచి తప్పించుకొని పెద్ద చెట్టు అయినాక దాని ఎదుగుదలకు సతాయించిన పురుగు, పక్షి, పశువు దాని నీడలోనే తలదాచుకుంటాయి. ఇది ఎందుకు చెప్తున్నా అంటే మన ఎదుగుదలకు చాలా మంది పుల్లలు పెడతా ఉంటారు. వాళ్ళకు జస్ట్ నువ్వు నవ్వుతూ సమాధానం చెప్పంతే. ఏదో ఒక రోజు నువ్వు సక్సెస్ అయినాక వాళ్ళే వచ్చి నిన్ను సహాయం అడుగుతారు. అప్పటిదాకా నువ్వే